নামাই খবর ছবিনেরা বঙ্গি হে বনাই তাং হেবা শেখনে ফানেরা খেনা নাফানে তাংনে নেখেমো কি ছবিনে লিখুয়া বিজাক দঙা? যদি দঙা তবে হেবা আরম্ভ করিগা। গেদেল ছবি কন্নুক মনে রাখিগা, যে সময় বাজানা শব্দ খেনাগা ওই সময় রাক্কাই রাক্কাই করি না ফারা লিখুয়া বিজাক নি বিজাক উল্টাইতে দং। নানে মঞ্চা খেয়াল করি খেনা হঙ্গা। গৈশ নম্বর ছবি সৃষ্টির খিচাংচানে বাংখাল বাংখাল বছর খিচাংচানে এই মুলুকচা কিচ্ছুয়ান দংজানিং মান্দাই পশু পক্ষী সমুদ্র ফাং ফুং কোনো কিচ্ছুয়ান দংজানিং, কেবলমাত্র শাকসানান শেখনেফাই দংনিং। শেখনেফা হংইয়া ফা ওয়ানি দই ওয়ানি নামুয়া জাঙ্গি, এই তিন মিং মিলাই হংইয়া গৈসা শেখনেফা। শেখনেফা দংনিং দাওবা দঙা বেবাকখানে শেখনেফা বেবাক কিছুনে শেখকেও কর্তৃত্ব করিয়া ওয়া নামুয়া। শেখনেফা কোনো সময় নামজা কাম করিযা। শেখনেফা জেন আগানা বেবাক্কনি বেবিয়ানান। যে সময় শেখনেফা এই জগৎকে সৃষ্টি করিনিং ওয়া আগানিয়া হল্লক হং, আর ওই সময়ই হল্লক হংইয়া। ওয়া আগানিয়া চি ও হা হং, আর ওই সময়ই তা হংইয়া। দুইটা নম্বর ছবি শেখনেফানে রা। শেখনেফা মান্দাইক অর্থাৎ চিংনে তাংনে নামুয়ান নাঙা। চিংনে তাংনে লাগি শেখনেফানে নামুয়া খবর দঙা। চিঙাতাং শেখনেফা সম্বন্ধে পাংখাল কিছুয়ান মামানজা, কিন্তু এ নামুয়া খবর চিঙাতাং বাইবেল তুক্কি মামা নামান না। শেখনেফা বাদাই আর ওয়া মাক্ক কুরিয়া আরো বাংখাল। ওয়া উনে সম্বন্ধে আগানিয়া চিঙাতাংও উনে গিদা নামুয়া হংনা মানগা। পবিত্র বাইবেলনে মাঝিও চিঙাতাং উক্ক মামানা মান্না ও উনে খিচাংচানে হেংনা মান্না। বাংখাল সাল খিচাংচানে শেখনেফানে বাংখাল শিষ্য বা নামুয়ান মান্দাই দংনিং। উতাং শেখনেফাকো অনুসরণ ও উনে রাকো মান্য করি রিয়ানিং। উতাংনে মাঝিও তুকি বাংখালুই শেখনেফানে রাকো গৈসা লিখুয়া বিজাকনে পরিণত করিয়া। এই বিজাকনে রাজদি চিঙাতাং খেনা নিশ্চয় উপকার হঙ্গা। এই লিখুয়া বিজাকনে মিং হংইয়া পবিত্র বাইবেল। 3 নম্বর ছবি সৃষ্টি। শেখনেফা মুল্লুকনে বেবাক্কন সৃষ্টি করিয়া শেখনে চান শাল তারা বেবাক কিছুয়ান সৃষ্টি করিয়া ফাং ফুং পশু পক্ষী জীবজন্তু বেবাক্কন ওয়ান সৃষ্টি করিয়া আর ওয়ান নুকিয়া বেবাক্কনি নামওয়ান হংইয়া। ইনে পর শেখনেফা গেদেল মান্দায় আদমকো সৃষ্টি করিয়া। ইনে পর শেখনেফা আদমনে লাগি গৈসা সাঙ্গারা সৃষ্টি করিয়া উনি মিং হংইয়া হবা। শেখনেফা আদম হবাকো উনি সৃষ্টির বেবাক্কন্যে নুকনা খেনানে বার হন্নিয়া। আদম ও হবা শেখনেফানে বনাই দংনিং। প্রতি সাল শেখনেফা হেবানিং ওতাংনে নুকনা লাগি ও ওতাংনে লগে গপ্প করিনা লাগি। 4 নম্বর ছবি আদম হবা। শেখনেফা আদম ও হবাকো এদন মিংনে গৈসা নামুয়া বাগানও দন্নিয়া। তাং অথৌ নামুয়ানি বাস করিনা হায়া। শেখনেফা ওতাংনে আগানিয়া এ বাগান্নে বেবাক বিথায় চানা মানগা, শুধু মাত্র বাগান্নে মাঝিও যে ফাং দঙা উনে বিথায় চানং। শেখনেফা ইয়ানো আগানিয়া যদি এ ফাংনে বিথায় চা তবে নাফারা শিয়ায় হেঙ্গা। কিন্তু ওই বাগানও আদম ও হবা সারা আর গৈসা দংনিং উনি মিং মিমাং। মিমাং হংইয়া নামজা জাঙ্গি বা পিসাস পেত্তুনি তাংনে মাথায় কাপ্পাল। ওয়া হংইয়া শেখনেফানে শত্রু, মান্দাই তাঙেও শত্রু। মিমাং হবানে কান্দ হেবাই হবাকো মারিনিয়া। মিমাং আগানিয়া না যদি ওই ফাংনে বিথাই চা না শিয়াই হেংনা যা, না শেখনে ফানে সমান হংনা মানগা, আর না বেবাক বিষয়কো মামা না মানগা। হবা শেখনে ফানে রাকো অমান্য করিয়া ওই ফাংনে বিথায় চায়া আর চিকিৎসা আদমকো হন্নিয়া চানা লাগি। শেখনেফা আদম ও হবাকো বাগান তুকি রিক্কাই হন্নিয়া। শেখনেফানে লগে উতাংনে বনাই খেম হঙাই হেঙিয়া, কারণ উতাং দাওয়ান পাপি। 5 নম্বর ছবি কইন ও হেবল। আদম ও হবানে পাপনে পর্তুকি উতাংনে দৈশাতাঙু পাপ রুম না হায়া। কইন ও হেবল হঙিয়া আদম ও হবানে দই। যখন উতাং মাথায় হঙিয়া হেবল হঙিয়া রাখাল আর কইন হঙিয়া কৃষক। গৈসা সাল কইন উনে বিথাইনে চুকুইসা বখরা সেকনে ফানে কান্দৌ উৎসর্গ না লাগি হাই হেবিয়া। হেবলু গৈসা মেন্দা উৎসর্গ না লাগি হাই হেবিয়া। কিন্তু শেকনেফা হেবলনে উৎসর্গে খুশি হংনিং, কারণ হেবল সত্যি করি শেকনেফাকো নামুয়ার নাঙা ও উনে রাগিদা রিনিং। শেকনেফা কইন্যে উৎসর্গ হাং না যা, কারণ কইন শেকনেফাকো মান্য করি রিনা যা। কইন হেবলনে শেককেও বাংখাল রাং করি উক্ক রুমাই শিয়াই ফি হনিয়া। শেকনেফা কইন্যে ব্যবহার নুকিয়া ও উক্ক রিক্কাই হন্নিয়া। 6 নম্বর ছবি, নুহনে রুম। আদম গোষ্ঠীতাং আরো বাংখাল করি পাপ রুম নাহায়া। শেকনেফা ইনালাগি বাংখাল দুঃখিত হঙিয়া। শেকনেফা বন্যা হন্নাই বেবাক মান্দাই তাঙ্ক শিয়াই ফিয়ানে নিয়া। কিন্তু ওই সময় গৈসা মান্দাই দংনিং যে শেকনে ফানে রাখো মান্য করি রিনিং। উনে মিং দংনিং নুহ। শেকনেফা নুহকো গৈসা মাথাই রুং তৈরি করিনা লাগি আগানিয়া, যেন কুরি বন্যানে জাক্কতুক্কি নুহনে পরিবার ঠাঙ্গুয়া মান্না। নুহ শেকনে ফানেরা খেনাই গৈসা মাথাই রুং তৈরি করিয়া। রুঙনে কাম যে সময় খেমিয়া, ওই সময় নুহ ওনে পরিবার নে বেবাক্কনকো হাই রুঙও দোয়াইয়া। 7 নম্বর ছবি, বন্যা। নুহ ও ওনে পরিবার নে বেবাক মান্দায় যে সময় রুঙও দোয়াইয়া, ওই সময় তুক্কি নুক্ষা আরম্ভ হঙিয়া। আর নুখানে চিও বেবাক মুল্লুক চিও নাপ্পাই হেঙিয়া। এমনকি মাথায় মাথায় টিক করও চিও নাপ্পাই হেঙিয়া। বাংখাল মান্দাই তাং রুঙও দোয়াইয়া নেইনিং। কিন্তু শেখনেফা বাইর তুক্কি রুঙনে জানলাং বন্ধ করি হন্নিং। ইনা লাগি কেওয়ান রুঙনে মাঝেও হেংনা মানজা। রুঙও বাইরচা জেতাং দংনিং উতাং বেবাক্কন চিও নাপাই শিয়াই হেঙিয়া, কারণ উতাং শেখনেফাকো বিশ্বাস করি দিয়া। নুহ ও ওনে পরিবার নে বেবাক মান্দায় ঠাঙ্গুয়া মানিয়া, কারণ উতাং শেখনেফাকো বিশ্বাস করিনি। 8 নম্বর ছবি, অব্রাহাম, সারা, ইসহাক। অব্রাহাম হঙিয়া নুহেনে গোষ্ঠী। ওয়া শেখনেফাকো বিশ্বাস করিনি, উনেরাকো মান্য করি রিয়া। শেখনেফানের আহনিয়া যে উনে জিক সারানে দই হঙ্গা। সারা বুচ্চি বয়সও গৈসা দৈনে আসু হনিয়া। উতাং দৈনে মিং হনিয়া ইসহাক। ইসহাকনে গোষ্ঠীও গৈসানে আসু হনগা, ওয়া বেবাক মান্দাই তাংনে পাপ বহন করিগা। শেখনেফা ইয়া মুল্লুকচা গৈসা ত্রাণকর্তা মুক্তিদাতা হন্নতাইনিং। উনে মিং হঙিয়া যীশু খ্রিস্ট। সাকসানান ওয়ানি চিঙা তাংনে পাপতুকি ঠাঙুয়া মান্না। 9 নম্বর ছবি, মুশি ও শেখনেফা। মুশি হঙিয়া অব্রাহাম ও ইসহাকনে গোষ্ঠী। মুশি শেখনেফাকো বিশ্বাস করিয়া। শেখনেফা মুশিকো তিক্কন্যে শেখকৌ হেংনানে আগানিয়া। শেখনেফা তিক্কন্যে শেখকৌ আসঙাই মুশিনে জাক্ক উনে নিয়মনে লিখুয়া বিজাক হনিয়া। ইনে ছবিসা সিঙা নুকনা মানিয়া যে মুশি তিক্কর্তুকি শেখনেফানে আদেশাবলী হাই লামি হেবানিয়া। শেখনেফা নেইয়া যেন বেবাক মান্দাই উনে রাখো মান্য করি রিয়া। 10 নম্বর ছবি, শেখনেফানে 10 আদেশ। যেসব আদেশ শেখনেফা মুশিক হন্নিয়া, উনে কয়েকটা আদেশ না পারা ইনে ছবিও নুকনা মানগা। 1, পুত্তুল বা কোনো মেদাইকো না পারা পূজা করি নং। 2, সাপ্তানে গৈসা সাল অবশ্যই শেখনেফানে সাল আগানাই পালন করিগা। 3, দৈ দমসিক তাং অবশ্যই ফা মায়ুনে বাদ্য দংনা হঙ্গা, কোনো সমবা মিছারাকো আগান নং। 4, মান্দাই শিওয়া কুড়ি নং। 5, জুনা কুড়ি নং। 6, চল্ল কুড়ি নং। অন্যান্য জিনিসও লুপ কুড়ি নং আরো বাংখাল। 11 নম্বর ছবি, পাপনে লাগি উৎসর্গ। অব্রাহাম ও মুসিনের সম কেওয়ান যদি পাপ করে নিয়া, উনি পাপনে লাগি সেকনে ফানে কান্দাও পশু বলি উৎসর্গ করে নিং, যাতে উনি পাপ তো কি ঠাঙ্গুয়া মান্না। কিন্তু দাওয়ান চিঙাতাংনে পশু বলি হন্না নাংজা, কারণ সেকনেফা উনি সাকসানান দই প্রভু যিশুকে হন্নাতায় হন্নিয়া চিঙাতাংনে পাপ তো কি ঠাঙ্গুয়া হন্নানে লাগি। যিশু চিঙাতাংনে পাপনে লাগি ক্রুশৌ শিয়ায়া, কিন্তু ওয়া 3 সাল্লৌনে সাল আবর বা ঠাঙ্গুয়া হঙায় চাকাতিয়া। না যদি মনে করি যুগ না পাপ করিয়া, তাইলে প্রভু যিশুনে কান্দাও পাপ আগানানে মাঝিও যদি না ক্ষমা নেইয়া ওয়া নাক ক্ষমা করিয়া। 12 নম্বর ছবি, মরিয়ম ও স্বর্গদূত। দাও আঙা নাফানে কান্দাও যিশুনে আশুদানে রাখো আগানগা। গৈসাশাল শেখনে ফানে দূত মরিয়মনে কান্দাও নুকনা হনিয়া। স্বর্গদূত মরিয়মক আগানিয়া না নামুয়া জাগিনে মধ্যমসা গর্ভবতী হঙ্গা এবং দৈনে আশু গালগা। উনি মিং রাখিগা যিশু। যিশু খ্রিস্টইবা ওই মান্দাই যেয়ান এই মুল্লুকনি বেবাক পাপ তাং ক্ষমা করি হনগা। ইনে পর দূত জোসেফনে কান্দাও নুকনা হন্নাই উকো আগানিয়া জি মরিয়ম মায়ু হন্না হেঙ্গা। আরো আগানিয়া মরিয়মকো জিক আগানায় হাইনে অস্বীকার করি নং। জোসেফ দূতনে রাগিদা বেবাক কিছুয়ান পালন করিয়া। 13 নম্বর ছবি, যিশুনে আশুদা গাল্লা। ইনে বিজাকনে গেদেল ছবিও নাফারা নুকনা মানগা মরিয়ম গৈসা দৈনে আশুদা গাল্লিয়া। 2 নম্বর ছবিও নাফারা নুকনা মানগা যে সেকনে ফানে দূত ওই অল্ল মেন্দা রাখাল তাংনে কান্দ হেঙাই যিশুনে আশুদানে রাখো আগানিয়া। আরো আগানিয়া যে শেখনেফা উনে রাগিদা এ মূল্যকও ত্রাণকর্তা হনতিয়া। উনে মিং হংইয়া যিশু খ্রিস্ট। যিশু খ্রিস্টই সাকসানান মান্দাই যে চিঙাতাংনে পাপ তুকি থাঙ্গুয়া হন্না মানগা। ওই অল্ল মেন্দা রাখালতাং যিশুকো নেম্মাই বার করিয়া ওতাং যিশুকো সাম্বাসি করি ব্যবহার হনিয়া। 14 নম্বর ছবি, যিশু গৈসা মান্দাই। ইনে ছবিনে গেদেলচা গেন্দা যিশুকো নুকনা মানগা। 12 বছর বয়স যিশু শেখনে ফানে বিষয় ধর্মীয় মাথায় কাপ্পাল তাংনে কান্দ ব্যাখ্যা করিয়া। যিশুনে কান্দ ইয়া সম্ভব হঙিয়া, কারণ উয়া হঙিয়া শেখনে ফানে দই। ছবিনে 2 বক্ষরায় নাফারা নুকনা মানগা যিশু যে সময় মাথায় হঙিয়া ওই সময় যিশু মান্দাই তাংনে কান্দও শেখনে ফানে রাখো প্রচার করিয়া। বাংখাল মান্দায় যিশুকে বিশ্বাস করিয়া আবার বাংখালও উক্ক বিশ্বাস করি জিয়া। যিশু খ্রিস্টই হঙিয়া শেখনে ফানে দই এবং উয়া নেইয়া যেন চিঙাতাং উক্ক বিশ্বাস করি যুগ। 15 নম্বর ছবি, যিশুনে আশ্চর্য কাম। যিশু খ্রিস্টনে মাঝিও শেখনে ফানে যুক্তা দংনিং। যিশু খ্রিস্ট ব্যাবাক তুকি যুক্তাওয়ালা এমনকি মিমাং তুকিও। গৈসা নম্বর ছবিনে নাফারা নুকনা মানগা যিশু গৈসা নুকুরুং নুকজা মান্দাইক নামুয়া কুরিয়া। 2 নম্বর ছবিনে নুকনা মানগা যিশু গৈসা দমুচিক্ক শিয় তুকি থাঙ্গুয়া হনিয়া। তৃতীয় ছবিনে নুকনা মানগা যিশু চিনে শেখও রিয়া। যিশু ব্যাবাক রকম আশ্চর্য কাম মানগা, কারণ উয়া হংইয়া শেখনে ফানে দই। বাংখাল মান্দাই যিশুনেরা খেনাই উনে খিচাংচা রিয়া। 16 নম্বর ছবি, যিশুনে শেখও অত্যাচার। যিশু ব্যাবাক সম নামুয়া কাম করিয়া, উয়া কোনো সম পাপ করি জিয়া। যিশু ব্যাবাক সম শেখনে ফানে বিষয় আগানিয়া এবং মান্দাই তাংনে শিক্ষা হনিয়া শেখনে ফানে রাখো পালন করি না লাগে। যিশু আগানিয়া চিঙাতাং ব্যাবাকন পাপি, কিন্তু বাংখাল মান্দাই স্বীকার করি জিয়া যে ওতাং পাপি। বাংখাল মান্দাই যিশুনে শেখও রাং করিয়া ও যিশুকো বন্দি করিয়া। ওতাং যিশুকো রুমাই চুমিয়া ও যিশুনে হানো সে ফনিয়া এবং যিশুকো হাঙাই তামাশা খিদারায়া। কিন্তু যিশু খ্রিস্ট কেওয়ানকো কিচ্ছুয়ান আগান দিয়া। মানা যিশু এত অত্যাচার সহ্য করিয়া। 17 নম্বর ছবি, যিশুনে শিওয়া। মান্দাইতাং যিশুনে শেখও অত্যাচার করিয়াই ক্ষান্ত হংজিয়া। উতাং উক্ক ক্রুশগাতি শিয়াই ফিয়াইয়া। ওই সম গৈসা নিয়ম দংনিং যে উতাং দোষী মান্দাইক ক্রুশগাতি শিয়াই ফিয়াইগা। শেখনে ফাগানিয়া যিশুনের শিওয়া হংইয়া চিংনে পাপনে লাগি। যিশু চিংনে বেবাককন্যে পাপনে লাগি অত্যাচার সহ্য করিয়া। চিঙাতাং সত্যি যদি শেখনে ফানে কান্দাও চিঙানে পাপনেরা আগানাই পাপনে রামাতুকি ফিরি হেবারা, তাইলে শেখনে ফা সত্যি চিঙাতাংনে পাপ ক্ষমা করিগা। নাকি পাপ করিয়া? নাকি পাপনে ক্ষমা নেইয়া? যদি পাপনে ক্ষমা নেইয়া তাইলে যিশুকে বিশ্বাস করি যোগ। 18 নম্বর ছবি, শিওয়া তুকি থাঙ্গ হঙাই চাকাতিয়া। যিশুনে শিওয়ানে পর উনে শিষ্যতাং উনে শিওয়া হান কব্বর হন্নিয়া। কব্বরনে শেখও গৈসা মাথায় পাথরক হন্নাই কব্বরনে খুকো খাপ্পাই হন্নিয়া। 3 সালনে সাল মরিয়ম ও উনে বনাইতাং কব্বরনে কান্দও হেবিয়া। কিন্তু যিশু ওই সময় কব্বরও দংজানিং। গৈসা শেখনে দূত উতাঙ্ক নুকনা হন্নাই আগানিয়া যিশু থাঙ্গুয়া হঙাই সাকাতিয়া ওয়া এথৌ দংজা। দালবা যিশু থাঙ্গুয়া দঙা। যদি চিঙাতাং প্রার্থনানে মাধ্যম উক রিগামা উয়া দালবা খেনা। 19 নম্বর ছবি থুমা। যিশু থাঙ্গ হঙাই চাকাতনে পর বাংখাল মান্দাইতাং উনে লগে রা আগানিয়া ও বাংখাল মান্দাইতাং উক নুকিয়া। কিন্তু যিশুনে শিষ্য থুমা আগানিয়া আঙা যতক্ষণ না যিশুকো আংনে নুক্রুংচা নুক্কা এবং উনে জাক্ক ও বগলও পেরাকনে তেরাই আংনে জাক্ক হন্না মানগা ততক্ষণ আঙা বিশ্বাস করি যা যে উয়া থাঙ্গুয়া হঙিয়া। ছবিসা নুক যিশু থুমানে কান্দ হেবাই নুক্কা হন্নিয়া এবং থুমাকো আগানিয়া আংনে বগল ও জাক্ক তেরাই নানে জাক্ক হন। ওই সময় তোমায় বিশ্বাস করিয়া যে সত্যি যিশু থাঙ্গুয়া হঙিয়া। দাল যিশু নেইয়া যদিও চিঙাতাং উক্ক নুকনা মানজা তেম্বা যেন উক্ক বিশ্বাস করি যুগ নাকি যিশুকো বিশ্বাস করি যুগ। 20 নম্বর ছবি স্বর্গচা দোয়াই। থাঙ্গুয়া হঙাই চাকাতনে 40 সাল পর যিশু শিষ্য তাঙ্ক হাই তিক্করচানে শেক হেঙিয়া। যিশু শিষ্য তাঙ্ক আগানিয়া আঙা দাওয়ান স্বর্গ হেঙাই সক্কা। আংনে হেঙানে পর নাফার অবশ্যই মান্দাই তাংনে কান্দাও আগান যে যিশু বেবাক মান্দাই তাংনে পাপনে লাগি ক্রুশৌ শিয়ায়া ও 3 সালনে সাল আবার থাঙ্গু হাঙাই চাকাতিয়া। যে মান্দাই তাং আঙ্ক বিশ্বাস করিগা উত্তাংনে আঙা পাপনে ক্ষমা হন্নাই হনগা এবং ওই মান্দাই তাং আংনে লগে স্বর্গ দঙ্গা। তখন শিষ্য তাং নুকিয়া যে যিশু স্বর্গসা দোয়াই হেঙাই সকিয়া। ইনে পর দুইটা শেখনে দূত হেবাই শিষ্যতাঙ্ক আগানিয়া যে যিশু আবর বা গৈসা সাল এই মুলুকচা ফিরি হেবাগা এবং যে মান্দাইতাং উক্ক বিশ্বাস করিগা উত্তাংনে ওয়া স্বর্গ হাই হেঙ্গা। ইন্দাই করি আগানে পর দুধ দুইটা হেঙাই সকিয়া। বনাইতাং দাল বা যিশুনে খিচাংচা হেং নাপারা তাইলে শেক্ক হেং না মানগা। 21 নম্বর ছবি ক্রুশ। ক্রুশ চিঙা তাংনে যিশুনে শিওয়ানে রাখো মনকরি হন না। যিশু কোন সময় পাপ করি দিয়া কিন্তু চিঙানে পাপনে লাগি ক্রুশও শিয়াইয়া। ক্রুশও শিয়ানে মাঝিও যিশু চিংনে পাপ তুকি থাঙ্গুয়া হনিয়া। যিশু শিওয়ানে পর আবর বা থাঙ্গুয়া হঙিয়া। যে মান্দাইতাং ওকে বিশ্বাস করি উনি খিচাংসা রিয়া ও তাংনে উয়া থাঙ্গুয়া হনগা ও রক্ষা করিগা। যখন চিঙাতাংনে পাপ উনি কান্দাও আগান যুগ তখন উয়া চিঙানে পাপনে ক্ষমা হন্নাই হনগা। আর ওই সময় চিঙাতাং শেখনে ফানে লগে স্বর্গ দংনানে অধিকার মান্না। 22 নম্বর ছবি দুইটা রামা। যিশু দুইটা রামানে রাখো আগানিয়া। গৈসা হঙা মাথায় আর গৈসা হঙা চিপ্পি রামা। আশুদা গালানে পর্তুকি পরায় বেবাক মান্দাই রামাগুন্দাই রিয়া। মাথায় রামা মান্দাই তাঙ্ক নরকনেমুখী থেলি হঞ্জুক নানাক্য খেমনা মাঞ্জা। যদি কেওয়ান যিশুকে বিশ্বাস করি পাপনে ক্ষমা নেইয়া তাইলে উয়া ওই মাথায় রামা বা মিমাংনে রামা তুকি যিশুনে রামা মানে চিপ্পি রামাও প্রবেশ করি যুগ। এই চিপ্পি রামানে মাঝি নেই শেখনেফা নাক্য স্বর্গও হাই হেঙ্গা। নাবাকি যিশুনে বিশ্বাস করি না নেইয়া? যদি তাই হং তাইলে ইন্দাই করি যিশুনে কান দেওয়া গান। যিশু আঙা স্বীকার করি আঙা সাকসান পাপি মান্দাই। যিশু আঙা বিশ্বাস করি না আংনে পাপনে লাগি ক্রুশৌ শিয়ায়া। যিশু না আংনে বেবাক পাপকো ক্ষমা করি আংনে জাঙ্গিকো লেপ্পি হন যাতে আঙা শেখনে ফানে লগে দংনা মান্না। আমেন। যদি কেওয়ান হাসাই ইন্দাই গিদা প্রভু যিশুনে কান্দাও প্রার্থনা করি আগানা মানগা তাইলে উয়া শেখনে ফানে দই হংনানে অধিকার মানগা এবং শেখনে ফাউনে স্বর্গীয় ফা হঙ্গা। 23 নম্বর ছবি শেখনে ফানে দইসা। যদি চিঙাতাং বিশ্বাস করি যে যীশু খ্রিস্ট চিঙানে লাগি শিয়ায়া তাইলে চিঙা তাংনে পাপনে ক্ষমা মানগা। শুধু ওই সময় চিঙাতাং শেখনে ফাঁকো ফা আগানাই রিঙামা মান্না। যে সময় চিঙা তাংনে পাপনে ক্ষমা মান্না ওই সময় চিঙা শেখনে ফানে দইসা হংনানে যুক্তা লাভ করি যুগ। শেখনে ফা নেইয়া যেন চিঙা বেবাক্কন উক্ক অনুসরণ করি। শেখনে ফানে কান্দৌ কোনো তুকুনি মাথায় জাত বেজাত উচ্চা নিচ্চা দংজা। শেখনেফা মুলুকচানে বেবাক মান্দাইক নামুয়ান নাঙা। ইনে ছবিচা নাফারা নুকটামানগা যিশু বেবাক জাতনে মান্দাই তাঙ্ক হাংনিয়া যেতাং যিশুক বিশ্বাস করিয়া। দাল শেখনেফানে ইচ্ছা যেন না ও আঙা বেবাক্কন উনি খিচাংচা হেঙাই উনি দইসা হংনা মানগা। 24 নম্বর ছবি নামুয়া জাঙ্গিনে মধ্যমচা চিঙা গেদেল হং। ইনে ছবিচা নাফারা নুকনা মানগা যিশু গৈসা ধর্মীয় মাথায় কাপালনে লগে গপ্প করি না হায়া। উনে মিং হংইয়া নিকোদিম। যিশু উক্ক আগা নিয়া, যদি কেওয়ান আগান গাজে আঙা স্বর্গ হেঙ্গা নিয়া, তাইলে উক্ক গেদেল মান্দাই হং না হঙ্গা। সেকনে ফানে নামুয়া জাঙ্গিনে মধ্যমচা শুধুয়ান গেদেল হং না হেঙা। চিঙাতাং সাকসানান গেদেল হং না মানজা, কারণ চিঙাতান ব্যাবাক্কন পাপি। চিঙা যদি চিঙাতাংনে পাপ আগানাই উনে কান্দাও ক্ষমা নেইয়া, তাইলে নামুয়া জাঙ্গি চিঙাতাংক গেদেল করি তৈরি করিগা। হে বনাইতাং হেবা দালবা চিঙা যিশুনে কান্দৌ সামবাসী হন্নাই আগানা যেন চিঙাতাংক গেদেল করি তৈরি করি। 25 নম্বর ছবি, নামুয়া জাঙ্গিনে গাল্লা। যিশু শিওয়ানে পর থাঙ্গুয়া হঙায় স্বর্গ হেঙায় সকিয়া। যিশু স্বর্গ হেঙানে পর উনি বেবাক শিষ্য তাং মিলি প্রার্থনা করিনা হায়া। ওই সময় নামুয়া জাঙ্গি মধ্যমচা উনি শিষ্য তাং যুক্তা মানিয়া। ইনা লাগি উতাং অন্য মান্দাই তাংনে কান্দৌ যিশুনে বিষয় আগানা মান্নিং। নামুয়া জাঙ্গি হঙিয়া উতাংনে সহায়। নামুয়া জাঙ্গিনে মাধ্যমচা উতাং সেকনে ফাকরা মিত্তিত না মানগা এবং অন্য মান্দাই তাংনে কান্দৌ আগানা মান্না। না যদি যিশুক ত্রাণকর্তা রূপে হাংনা, সেকনেফা নাক্য নামুয়া জাঙ্গিনে যুক্তা হনগা। ইনে লাগি না যিশুক অন্য মান্দাই তাংনে কান্দৌ দোয়াইনা রুমনা মানগা। 26 নম্বর ছবি, হল্লকনে মাজিও রিয়া। যিশুক বিশ্বাস করিনানে খিচাংচানে চিঙা বেবাক্কন আন্দালানে মাজিও রিনিং। বাংকাল সম চিঙা পাপ কুরি এবং মিথিত মানজা মাদা কুরিনা হঙ্গা। যিশুনে বিশ্বাস করিনানে পর চিঙা হল্লক নিংনে রিয়া। নামো জাঙ্গি হঙিয়া যিশুনে জাঙ্গি। চিঙা বাংখাল সম অন্যনে কান্দৌ সাহায্য নেইয়া, কিন্তু সাহায্য মানজা। কিন্তু এ নামুয়া জাঙ্গি বেবাক সম চিঙানে সাহায্য করিনানে লাগি প্রস্তুত। নামুয়া জাঙ্গি সেকনে ফানে রানে মধ্যমচা চিঙা তাঙ্ক সেকনে ফানে রামা নুকনা হন্না। 27 নম্বর ছবি, সেকনে ফানে রাকো পালন করি। বেবাক খিত্য সেকনে ফানে রাকো পালন করি যুগ। ওয়া মামানা যে সেকনে ফা উনে পাপ ক্ষমা করিয়া। সেকনে ফানেরা আগানা যে ব্যবিচার করি নং, চল্ল করি নং, মেদাই পূজা করি নং আরো বাংখাল। চিংনে পাপ যে সময় ক্ষমা হঙিয়া, সে সময় তুকি চিঙা গেদেল রূপে সৃষ্টি হঙিয়া এবং চিংনে লাগি গেদেল কাম হন্না হঙিয়া। চিঙা অবশ্যই যিশুক নামন নাঙা ও উনে ইচ্ছাগিদা কাম করিগা। চিঙা তাং এক্কেরে আর নামজা রামাই হেংজা। 28 নম্বর ছবি, খিত্য পরিবার। খিত্য পরিবারকো অবশ্যই সেকনে ফানে রাগিদা রিহঙ্গা। খিত্য জিক উনে সেইকো সাম্বাসি কুরিগা আর সেই উনে গিদা জিক্ক নামন নাঙা। সেই ও জিক গৈসা আর গৈসাকো সাহায্য করিগা। ওতাং অবশ্যই ওতাংনে দৈসা তাংনে মুখী নুকরুং রাখিগা এবং ওতাংক যিশুনে বিষয় আগানগা। দৈসা তাঙু ফামায়ুনে বাদ্য দঙ্গা। যদি দৈসা তাং ফামায়ুনে অবাধ্য হঙায় নামজা কামক করি, তাইলে ফামায়ু ওতাংনে শাস্তি হনগা এবং নামুয়া রামাচা পরিচালনা করিগা। 29 নম্বর ছবি, শত্রুক নামন নাঙা। সেকনেফা বেবাক সম উনি শিষ্য তাঙ্ক আগানিয়া যে নাফারা নাফারা তাংনে শত্রু তাঙ্ক উ নামন নাঙা। নাফারা ছবিসা নুকনা মানগা গৈসা মান্দাই অন্য জাতনে মান্দাইক সাহায্য করিয়া। ইন্দাই কুড়ি ওই মান্দাই উনি নিজেনে মান্দাই তাংনে কান্দৌ শত্রু হঙিয়া। গৈসা খিত মান্দাইক অবশ্যই নামাই কাম করিনা হঙ্গা। বেবাক মান্দাই তাংনে লাগি, এমনকি শত্রু তাংনেও লাগি। এতে মান্দাই তাং যায় আগান আর আগান যা। 30 নম্বর ছবি, যিশু যুক্তাওয়ালা। ইনে ছবিসা নাফারা নুকনা মানগা দুইটা মান্দাই গৈসা মেদাইক ফিয়াই হনযুগ। গৈসা শাল উতাং এ মেদাইক কাপ্পাল থেক্কাই পূজা করিয়া। গৈসা খিতুয়াক বেবাক সম যিশু মিংনে সেকনে ফানে কান্দৌ সাহায্য নিয়ে হঙ্গা। ওয়া বেবাক সম সেকনে ফানে উপাসনা করিগা আর কিচ্ছু নং। যিশু বেবাক রকম মেদাই মিমাং জাদুকর তুকি যুক্তওয়ালা, কারণ ওয়ান হঙিয়া সেকনে ফানে দুই। ওয়া চিংনে নামন নাঙা এবং চিংনে নুকনা খেনা কুড়ি দংযুগ। 31 নম্বর ছবি, মিমাং রুমনা মান্দাই। এই ছবিচা চিঙা নুকনা মান্না গৈসা মান্দাইক মিমাং মান্নিয়া। ওকো শিকল হন্নাই রুম্মাই রাখিনা মানজা। বেবাক কিচ্ছুয়ান কেন তাই ফিয়া, কারণ উনি নিংনে নামজা জাঙ্গিনে শক্তি কাম করি যুগ। এ মান্দাইক যিশু নাম্মাই করিয়া। যিশুনে আদেশ নে এ নামজা জাঙ্গি এ মান্দাইক সারি হেংনানে বাধ্য হঙিয়া, কারণ যিশু হঙিয়া ইতাং তুকি বাংখাল যুক্তওয়ালা। নামজা জাঙ্গি হঙিয়া মিমাং। বেবাক নামজা জাঙ্গি যিশুকে খেনা মান্না। তাই কোনো মিমাং পিসাস নামজা জাঙ্গিনে পূজা বা সাম্বাসী চিঙানে ঠিক নং। নাক্য যদি নামজা জাঙ্গি রুম না, তাইলে যিশুনে কান্দ প্রার্থনা করি যুগ উয়া নাক্য নামজা জাঙ্গি তুকি রক্ষা করিগা। 32 নম্বর ছবি, যিশুনে খিসাঙ্গাও রিয়া। মিমাংনে ইচ্ছা যেন চিঙা বেবাক সম চেকেতা চুকতা মুলুকনে বিষয় হাই চিন্তা করি ও ব্যস্ত দং না হায়া। ওয়া নেইয়া যেন চিঙা শেখনে ফাঁকো বুলি হ্যাংযুগ। কিন্তু যে মান্দাই তাং বেবিয়ান খিতুয়া ওয়া যিশুনে বিশ্বাস করিগা ও উনে নিয়ম মান্য করি দিগা। যিশু প্রতিজ্ঞা করিয়া যে ওয়ান চিঙানে প্রয়োজন যোগাইগা। 33 নম্বর ছবি, যদি চিঙা পাপ করি। বাংখাল সম খিত্ত মাদাই তাঙু পাপ করি শেখনে ফানে নিয়ম কানুন ফিয়াই ফিয়া, তখন উনি অবস্থা মাদা হং। শেখনে ফা কি উক্ক সারি হনজুক নং। যিশু গৈসা তুকুনি গপ্পেনে মাঝিও এই বিষয় মাদাই তাংনে মিতিতাই হনিয়া। গপতি হংিয়া গৈসা মান্দাইনে দুইটা দই দংনিং। গৈসা সাল ওতাংনে ফা বেবাক সম্পদ চেকেতা চুকতা দুই বক্ষরা কুড়ি দুই দৈক হন্নিয়া। বিষাদই উনি বেবাক চেকেতা চুকতা হাংনাই বাংখাল দুরসা হেঙাই সকিয়া। হেঙাই অথ ওয়া বাংখাল ধরনের নামজা কামকু কুড়িনিং। জুয়া খিদারাই দরারিঙাই নচ্ছার তাংনে খিসাংচা হেঙাই ওয়া উনি বেবাক চেকেতা চুকতা নষ্ট করি ফিয়া। যে সময় উনি বেবাক চেকেতা চুকতা ফুরি হেঙাই হেঙিয়া, ওই সময় উনি বনাই তাং উক্ক দন্নাই হেঙাই সকিয়া। ইনে পর চানা বেড়াইনা লাগি চেকেতাও উনি কান্দ দংজানিং। ওয়া কামনা লাগি মান্দাই তাংনে কান্দও হেংনিং, কিন্তু কোনো কাম মানজা। ইনে পর অকদম পারাখিনা কাম মানিয়া। অক্তাং যা চানিং ওয়াও বা ওয়াই চানিং। গৈসা সাল ওয়া চিন্তা করিয়া যে ওয়া উনে ফানে কান্দ ফিরি হেঙ্গা এবং ফাঁকো আগানগা ফা আঙা নানে দৈশানে যোগ্য নং, আঙ্কো ক্ষমা করি হন। নানে গৈসা কামলানে গিদা আঙ্কো রাখি হন। ইন্দাই করি চিন্তা করি ওয়া নকো হেঙ্গাই সকিয়া। নকতুকি বাংকাল ফারাক ওই সময় উনে ফা উক্ক নুকাই মামানা মান্না। ওয়া রিরি হন নাই হেবাই উক্ক জরাই রুমজুক। উনে ফা দই কমান নাই বাংকাল খুশি হংিয়া। ফা উক্ক কামলা গিদানং, কিন্তু নিজেনে দই গিদাই হাইনিং। ইনি গল্প তুকি চিঙা মিথিত মান্না যে শেখনে ফা হংিয়া চিঙানে ফা। চিঙা যদি পাপ কাম করি তাইলে চিঙা অনেক কান্দ তুকি বাঙ্গাল ফারাকচা সরি হেঙা। কিন্তু চিঙা যদি অনুতপ্ত হঙাই শেখনে ফানে কান্দ ক্ষমা নেইয়া, তাইলে ওয়ান চিংক ক্ষমা করি হনগা। আর চিঙা শেখনে ফানে দৈসা হংনানে অধিকার লাভ করিয়া। 34 নম্বর ছবি, বেরাম। চিঙা বেবাক্কন মাজ্জিও মাজ্জিও বেরামও গাল্লা। না যদি বেরামও গাল্লা তাইলে যিশুনে কান্দ প্রার্থনা করি আগান। যিশু আঙ্ক নাম্মাই করি হন। বা সম উজা ফকির তাংনে কান্দ তুকি সাহায্য হাংজা। এমনকি শিও মান্দাই যেমন সাধু পীর তাংনে কান্দও সাহায্য নেই নং। যিশু খ্রিস্ট উত্তাং তুকি বাংখাল যুক্তওয়ালা। ইনা লাগি শুধু যিশুনে কান্দ সাহায্য নেইয়া। 35 নম্বর ছবি, শিওয়া। যিশুনে বিশ্বাসী গৈসা মান্দায় যে সময় শিয়া হেঙা ওই সময় উনি হানকো কব্বর হন্না হং। কিন্তু উনি জাঙ্গি স্বর্গ যিশুনে কান্দ হেঙাই হেঙা, কারণ উনি বেবাক পাপ আগেন ক্ষমা করি হংিয়া। আর গৈসা মান্দায় যে যিশুকে বিশ্বাস করি জিয়া উয়া শিয়াই হেঙানে পর উনি হানকো কব্বর হন্না হং, কিন্তু উনি জাঙ্গিক শাস্তি মান্না হঙ্গা। হলনে মাজিও পুরি শিয়াই হঙ্গা। নাকি আগানা মান্না শিয়াই হেঙানে পর বাথো হেঙ্গা। যদি না যিশুসা গেদেল আসুদা মান্না দংনিং তাইলে খেনানে কোনো কারণ দংজা, কারণ নানে বেবাক পাপ আগেন ক্ষমা করি হংিয়া। 36 নম্বর ছবি, হান্নে বক্ষরা। মান্দাই হান্নে বাংখাল বক্ষরা দঙা, যেমন নুকুরুব, নাসুল, গুং, খু, জাক্ক, দাতেং আরো বাংখাল। বেবাক বক্ষরানে আলাদা আলাদা কাম দঙা। কোনো বক্ষরানে কাম বাংখাল, আবার কোনো বক্ষরানে কাম চুকুইসা। বাংখাল তুকুনি তুকুনি বক্ষরা হায় হান্নে সৃষ্টি। যদি তুকুনি অংশনে দুঃখ মান্না তাইলে হান্নে বেবাক বক্ষরাই লরি হেঙ্গা। শেখনেফা আগানিয়া যে তাং উনে খিচাংচারি ওতাং হংইয়া শেখনেফানে হান্নে গৈসা গৈসা বখরা গিদা। শেখনে ফানে লাগি বেবাক খিত্তুয়া তাং নেই গৈসা না গৈসা কাম দঙা। কোনো খিত্তুয়ানে যদি অসুবিধা হঙা তাইলে অন্য খিত্তুয়ানে উচিত উক্ক সাহায্য করি না। খিত্তুয়া তাং গৈসা আর গৈসাক নামন নাঙা আর মিলিমিশি কাম করিগা। জেন্দায় হান্নে বাংখাল বখরা মিলিমিশি কাম করি যুগ। 37 নম্বর ছবি মিলিমিশি। সেখনে ফা নিয়ে যেন বেবাক্ষিত্বা মিলিমিশি উনে উপাসনা করি যুগ। বেবাক্কন মিলি সেখনে ফানে বাখানি দিবাই প্রার্থনা করিগা। গৈসা মান্দাই সেখনে ফানে রাখো আলোচনা করিগা। সেখনে ফানে কামনা লাগি উনি কান্দও ব্যবহার হাই হেবানা উচিত। সিগানে অবশ্যই যিশুনে শিওয়ানে রাখো মনোরাখি হঙ্গা। আর যত সাল ওয়া আবার ফিরি না হেবাগা তত সাল চিঙা উনে সেক বিশ্বাস রাখিগা। 38 নম্বর ছবি যিশু আবর বা ফিরি হেবাগা। যিশু স্বর্গ হেঙাই চকিয়া কিন্তু আবর ফিরি হেবাগা। ওয়ান যে সময় আবর ইনে মুল্লুকচা হেবাগা ওই সময় উনে বিশ্বাসী তাঙ্ক স্বর্গ হাই হেঙ্গা। কিন্তু যেতাং যিশুচা বিশ্বাসী নং উতাঙ্ক উয়া এই মুল্লুকই রাখি হেঙ্গা এবং উতাঙ্ক হলনে পুরি সে হঙ্গা। যদি প্রভু যিশু উনে মান্দাই তাঙ্ক হাংনা লাগি হেবা তাইলে নাকি স্বর্গ হেংনা লাগি প্রস্তুত দঙা। 39 নম্বর ছবি বিথাই হেবিয়া। চিঙা বেবাক্কন বিথাইনে ফাংতুকি বিথাই আশা করি যুগ। পবিত্র বাইবেল চিঙা তাংনে আগানা যে যদি ফাংনে কোনো দাইলনে বিথাই হেবাজা তাইলে উয়া ডেঙাই ফিয়াই হল হন্নাই ফুরি ফিয়া। ইনা লাগি যিশু গৈসা খিত্ত মান্দাইনে কান্দ তুকি বিথাই আশা করি যুগ। নামো জাঙ্গি চিংনে জাঙ্গিনে হাই হেবা আনন্দ, ফুর্তি, সুখ, সততা, পবিত্রতা, নামুয়া, সাহায্য করিনানে ইচ্ছা আরো বাংখাল। যে মান্দাই যিশুনে বিশ্বাস করি যুগ সে খিচাংচানে তুকি আরো নামুয়া গিদা জীবন যাপন করিগা। 40 নম্বর ছবি অন্য মান্দাই তাংনে কান্দাও যিশুনে বিষয় আগানা। যিশু আগানা যে বেবা খিতুয়াক অবশ্যই অখিতুয়ান্নে কান্দাও সাক্ষ্য বহন করি না হঙ্গা। উত্তাংনে কান্দাও যিশুনে নামুয়া খবর দুয়াই রুম না হঙ্গা। যদি কেওয়ান উনে বেবাক পাপ যিশুনে কান্দাও আগানায় ওক বিশ্বাস করি তাইলে উনে পাপ সকল ক্ষমা করি হঙ্গা। এ ছবিচা চিঙা নুকনা মান্না যে গৈসা খিতুয়া প্রভু যিশুনে আদেশক পালন করি না হায়া, না এ বিষয়চা মাথা চিন্তা করি না হায়া। নাকি অন্যনে কান্দাও যিশুনে বিষয় আগানগা? না যদি উনে বিষয়েও অন্যনে কান্দাও আগানা লাগি রাজি দঙা তাইলে নামুয়া জাঙ্গি নাক্য যুক্তা ও রা হনগা। সেখনে ফানে কান্দ তুকি যা শিখিয়া এবং যে আশীর্বাদ মানিয়া শুধু সে রাকই অন্যনে কান্দ আগান।